啊，該片个船仔撐過來哪。 喂，細阿妹仔，你做麼个？ 𠊎愛渡河。 哦，有錢賺了哦，煞煞哦！來，付錢了哈！哎呀，哎喲，好好好好好，坐好來哈！ 哎喲，你這哪有好坐啊？ 哎，該就騎好來啊！ 哦，好好好。 撐啊得啦，人啊來啊，爭啊有我錢哦！咿呀嘰呀上，咿呀嘰呀望啊，情郎哥，你無𠊎，還係毋得啦錢哦！錢來！ 麼个錢啊？ 講禮拜日，𠊎食飽閒閒去關西，看到草蜢摎該个土狗仔佢兜兩兄弟，仆到地泥下地嗙仙，該个嗙天一儕一句異生趣。草蜢講：「嘿，𠊎在南山，一口就拂忒一條大老虎。」土狗講：「哼，𠊎在北山，一口就駛忒九條大狐狸。」草蜢講：「𠊎落落虎胥挷忒一叢百年大榕樹。」土狗講：「嘿，𠊎一伸腳啊，摎五指山掃忒變平地。」